అంజీ. సో ఈరోజు మనము దూద్సాగర్ వాటర్ ఫాల్స్కి వచ్చాము. సో ఫస్ట్ మనం ఇక్కడ కోలంలో దిగడం జరిగింది. సో ఇక్కడ నుంచి మనకి 2 వేస్ ఉన్నాయి, ఏదో ట్రెక్కింగ్ అండ్ అనదర్ వే వచ్చేసి మనం జీప్లో వెళ్ళొచ్చు. సో మనం ట్రెక్కింగ్లో వెళ్ళట్లేదు, బికాజ్ ఆల్మోస్ట్ 12 కిలోమీటర్స్ అనేది ఉంటుంది ట్రెక్కింగ్. సో మనకి నెక్స్ట్ 2 డేస్ ప్లాన్స్ అనేవి ఉన్నాయి కాబట్టి సో మనం ట్రెక్కింగ్ అయితే వెళ్ళట్లేదు, సో జీప్ ద్వారానే వెళ్తున్నాం. సో మనకు వచ్చేకి జీప్స్ ఇక్కడ కోలం నుంచి డైరెక్ట్గా ఉన్నాయి. ఆల్మోస్ట్ పర్ పర్సన్ 600 పడుతుంది. సో జీప్కి వచ్చే 7 పీపుల్ వెళ్తున్నాం. సో బెస్ట్ ప్లేసెస్ చూపిస్తాను, చివరికి వీడియో చూడండి. బయట చలి చలి చంపుతుంది. డోర్ పర్లేదు, స్మెల్ డోర్ పర్లేదంటే చూడు. రోడ్స్ ఈ రోడ్స్కి కడుపు తిప్పుతుందన్న. రోడ్లు అంతే. ఛార్జింగ్ ఫుల్ అయింది, ఎవరి కాళ్ళు పెట్టుకోండి. అక్కడి నుంచి ఇంకంతా ఒక 50 కిలోమీటర్స్ అన్న. 30 కిలోమీటర్స్, బట్ మ్యాప్స్ 1 hour 40 minutes పట్టిందని అయితే 20 నిమిషాలు. వాడిందాక 60 కిలోమీటర్స్ అప్పుడే 2 hours చూపించాడు. ఇప్పుడు 30 కిలోమీటర్స్ మళ్ళీ 2 hours చూపిస్తున్నాడు. కాదబ్బా, 1 గంట పెట్టేది. అయినా మీ మేడంకి అబద్ధం చెప్పాలి వచ్చి దొంగ నీ వల్ల కాదు అంతా. ఏం చేస్తావు, ఆఫీస్కి పోయి చెప్పు. హ్యాపీ 2 days తిరిగావంటే బెస్ట్ మంచి ప్లేసెస్ చూస్తావు. ఆ సంకల్పం చూపి మాకయ్యా. ఏముందయ్యా, దోమలు వస్తున్నాయి. తలుపులు తీసిలే, అడవిలోకి వచ్చి దోమలకు వస్తున్నాయి అంటే విండో రావట్లా. అమ్మ గాలి ఇవ్వ. లాస్ట్ టైం ఏమైందంటే ఇక్కడ కోలిం దగ్గరికి వెళ్ళాక, కోలిం అనే విలేజ్ ఉంది. ఓకే, అక్కడికి వెళ్ళాక వాళ్ళు ఓన్లీ మా వెహికల్స్లోనే వెళ్ళాలి అని చెప్పి పెట్టాడు. అంటే అక్కడ రివర్ క్రాసింగ్ ఏదో ఉంది, కొన్ని రివర్ రాఫ్టింగ్ క్రాస్ చేయాలి వెహికల్. ఓకే, రివర్ క్రాస్ చేయాలా? బ్రిడ్జ్ ఉందో లేదో తెలియదు కానీ మన ఓన్ వెహికల్స్ అలౌ చేయట్లేదు. ఓకే, ఆనించి మరి ఎంత లాంగ్ అన్నా, ఆనించి ఎంతలో పోవాలి మళ్ళీ లోపలికి? ఇది అలౌ చేస్తారు లేదో తెలియదు, బట్ లాస్ట్ టైం అక్కడే ఆపుతారు వాళ్ళే, అలౌ చేయరు. చూద్దాం ఒకసారి. ఏమో చూద్దాం. మాక్సిమం రోడ్ మ్యాప్ చూపిస్తుంది కదా అక్కడ దాకా. మ్యాప్ చూపిస్తుంది, అంతకుముందు కూడా చూపించింది. వాళ్ళు కారానికాల పరిగెత్తి మరీ ఆపుతారు. మేము ఇక్కడ హోగినెక్కలో పోయినప్పుడల్లా ఆడ కూడా అంతే కదరా, కారు కోసం ఈ పడవ ఎక్కించుకుంటారు కదా, దానికి తన్నుకోవడం, చెక్ పోస్ట్ కాడ తన్నుకోవడం. చాలా వాటర్ ఫాల్స్ ఉన్నాయి ఇక్కడ. వాటర్ ఫాల్స్ అన్న కంప్లీట్గా వాటర్ ఫాల్స్ ఎక్కువ ఉంటాయి నార్త్ కర్ణాటక. ఇప్పుడు జారీ ఫాల్స్ కూడా ఇటే కదా నార్త్ కర్ణాటకనే. అది జాగ్ ఫాల్స్, సారీ జారీ ఫాల్స్ వచ్చాక అక్కడ అది జారీ. జాగ్ ఫాల్స్ పెద్దది, చాలా హైట్ ఉంటుంది. ఇంకా చాలా హైట్ ఉంటుంది. దూద్సాగర్ పెద్ద అయినా కూడా నీకేందంటే అది కొంచెం స్టెప్స్ గా వస్తుంది కదా, పారుతుంది. జాగ్ ఫాల్స్ ఏంటంటే స్ట్రైట్ ఒకటే పడుతుంది, కింద పడతాయి వాటర్. పెద్దది కూడా చాలా, అంటే వెడల్పు చాలా సైడ్స్ నుంచి వస్తుంది వాటర్. ఇంకో ఏదో వాటర్ ఫాల్స్ చూసాను ఒకటి, అది యాక్చువల్గా ఏషియాలోనే నెంబర్ 1లో ఉంది. అది ఇటే ఉంది, నార్త్ కర్ణాటకనే. జాగ్ ఫాల్స్ హైయెస్ట్ వాటర్ ఫాల్. యాక్చువల్లీ ఇది నయాగరా పారుద్ది కదా యూ షేప్లో, ఆ షేప్ జాగ్ ఫాల్స్. ఒకటి హొగానికల్ అలా. సో మనకి ఎర్లీ మార్నింగ్ ఇక్కడికి రాగానే, సో ఇక్కడ మీరు చూస్తూ ఉన్నారు కదా, ఇక్కడే మనకి వ్యాన్స్ పోవడానికి టికెట్స్ ఇస్తారు. సో ఇక్కడ టికెట్స్ తీసుకొని అండ్ దాని పక్కనే మనకి లైఫ్ జాకెట్స్ కూడా ఇస్తారు. అవి తీసుకొని మనం జీప్స్ అనేవి మనకి ఎలకేట్ చేస్తారు, అవి ఎక్కి వెళ్ళిపోవడమే.
సో అక్కడ మనకి కౌంటర్ వచ్చేసరికి మార్నింగ్ 8 అవుతుంది ఓపెన్ చేసేసరికి 8 to 8:15. సో అప్పటి నుంచే స్టార్ట్ అవుతుంది. బిఫోర్ మనం వెళ్ళినా కూడా మనం వెయిట్ చేయాల్సిందే. కుప్పలకి వేసుకున్నారు లైఫ్ జాకెట్లు. ఏముంది ట్రిప్కి 40 రూపాయలు తీసుకుంటున్నప్పుడు ఏముందంటే ఎన్నేం తేవచ్చు అండి. ఇప్పుడు వేసుకుంటే సీట్లో కూర్చోడం కష్టమే. ఇది వేసుకుని అదే కదా అది వేసుకున్నాం. టైట్ చేసుకోవాలి ఫార్మాలిటీ. అదే మన టీఆర్ఎస్ బండి. फर्स्ट हमारी गाड़ी वेगस। अरे फर्स्ट व्हीकल हम लोग पहले పొద్దున వచ్చి కూర్చున్నారా ఫస్ట్ మనం మాకు తెగిపోతారు. ఛార్జింగ్ తీసుకున్నావు కదా పెట్టేసా ఛార్జింగ్. అసలు ఎక్కడ కూడా కాదు అక్కడ పోయి కూర్చున్నావు. పొద్దున పోయి అలా అక్కడ పోయి కూర్చున్నాం. ये प्राइवेट व्हीकल भी जा सकते हो क्या? नहीं ప్రైవేట్ వెహికల్స్ ఏం చేస్తా తెలుగు आएगा తెలుగు नहीं समझ में आएगा ಸ್ವಲ್ಪ आता है ಸ್ವಲ್ಪ आता है कन्नड़ इंग्लिश बोलो हिंदी बोलो समझ में आएगा. नगरकंडा చేస్తారులే కొంచెం అర్థమైంది కాబట్టి. एक्चुअली हम सुबह इधर तक आए हमारी गाड़ी से. हां क्यों ये ओपन करने के लिए? हाँ फिर क्यों इतना जल्दी हमको लेके आया? नहीं उधर ही बैठा नहीं पहले इधर आके रुकने का. సో మనం వాటర్ ఫాల్స్కి వెళ్ళాలంటే ఫారెస్ట్ నుంచే వెళ్ళాలి. ఆఫ్టర్ మనం బయలుదేరిన తర్వాత ఫస్ట్ చెక్ పోస్ట్ ఇక్కడే ఉంటుంది. చెక్ పోస్ట్ దగ్గర ఆపి ఇక్కడ చెక్ పోస్ట్ దగ్గర 8:30కి అలౌ చేస్తారు. సో అక్కడ మనం సైన్ చేసి సో మనం ఎంటర్ అవ్వాల్సి వస్తుంది. చూడండి మీరు. సో వాళ్ళు గేట్స్ ఓపెన్ చేసిన తర్వాత మనం లోపలికి వెళ్ళాలి. సో కంప్లీట్ సెక్యూరిటీ అయితే ఉంటుంది. ఇది అత్యంత ప్రమాదకరమైన ఘాట్ రోడ్ అని చెప్పాలి. ఈ ఘాట్ రోడ్ మేము అలవకగా వెళ్ళేవాళ్ళం. యూట్యూబ్లో మనం పైన టైటిల్ అదే అయ్యే చూసేది విప్పుకుంటుంది రా. విప్పుకున్నప్పుడే ఉంటాయి. తీసుకుంటారు ఊర్లో వాళ్ళు. एक दिन में कितने राउंड्स मारते हो? ఏం లేదు एक गाड़ी का एक ही होता है. एक गाड़ी एक ही है क्या? दूसरा गाड़ी ఉండిద్ది. లైట్లు ఒక్కటే ఎట్లుండే వస్తాయో. इसलिए आपको 1.5 घंटा देता है. 1.5 घंटा स्टे करने के लिए. రోడ్ ఇలాగే ఉంటుంది. ఇలానా అసలు దారే ఉండదు నీకు. మొత్తం గొట్టుల్లో దారి నీకు. ట్రైన్ లోపల నుంచి వచ్చిందా? అరే బాబు ట్రాక్ ఇక్కడే ఉంది. నడుస్తుంటే ఎడదాకా వచ్చేవాళ్ళం ఇప్పుడు. దాకా అంజు ఎడదాకా వచ్చేది ఇప్పుడు. మేబీ నడుచుకుంటూ ఉప్పు లోపల వస్తే అయిపోయే ఉన్నాం. ఉప్పు లోపల వస్తే కాసేపు సీన్ కూడా ఆడిచ్చేవాడు. హాయ్ ఫ్రెండ్స్. జంగిల్ అని చెప్పే జంగిల్ ఎక్స్పీరియన్స్ కావాలంటే గో ఫర్ ట్రెక్కింగ్. చిత్తూరు కానీ కూర్గ్ కానీ కుదిరేముఖ్ ఊర్లో చిన్నప్పుడు చాలా ఎక్కే మన కొనాలి. అవి వేరు. నల్లమల ఫ్రెండ్ మొత్తం తిరిగాము. కుదిరేముఖ్ ట్రెక్కింగ్ వెళ్ళి తిరిగాను. అదే మా ఊరు పక్కనంటే 3 నెలలు లోపలికి వెళ్ళేవాని. ఈ రోజు ఇంకేముండవు. వస్తే మనకి ప్లాన్ అలా లేదు. నడుచుకుంటా టైం సరిపోదు. ప్లస్ మనం ఇంకా ఓపిక అయిపోయింది. ఈ రోజు నైట్ స్టే చేసి ఉంటే నడిచెళ్ళదు.
ఫుల్ డే ఉంటే ఒక సైడ్ నడుచుకుంటూ వచ్చి నీట్గా రిలాక్స్ అయ్యి వెళ్ళేటప్పుడు జీప్లో వెళ్తాం. అక్కడ పైన బ్రిడ్జి కనిపిస్తుంది కదండి, మనం ట్రెక్కింగ్ చేస్తే ఆ బ్రిడ్జి దగ్గరికే వస్తాము. సో ఆ బ్రిడ్జి మీదకి వచ్చేసి మనం టాప్ వ్యూలో చూడొచ్చు. బట్ మనం ఏంటంటే ట్రెక్కింగ్కి వెళ్ళలేదు, జీప్లో వచ్చాం కాబట్టి మనం ఓన్లీ కింద వరకే మొత్తం చూడగలం వాటర్ ఫాల్స్ అనేది. అండ్ స్విమ్మింగ్ కూడా కిందే చేయగలం. పైన వస్తే మాత్రం స్విమ్మింగ్ కింద చేయలేము అనమాట. సో బట్ మనము జీప్ దగ్గర కాంచి వాటర్ ఫాల్ వరకు వాకింగ్ వాక్ చేస్తాం కదండి, చాలా బాగుంటుంది సినారియో. సో పక్కన వాటర్ ఫాల్స్ చూడొచ్చు, అన్నీ చాలా బాగుంటాయి. చూడండి మీరు ఇక్కడ వాటర్ ఫాల్స్ ఎంత నీట్గా క్లియర్గా వాటర్ ఉన్నాయి.
ఇక్కడ స్విమ్ చేస్తున్నాం చూడండి. సో యాక్చువల్లీ చాలా డెప్త్ ఉంటుంది ఇక్కడ. సో ఆల్మోస్ట్ ఇప్పుడు ఇక్కడ మీకు కనిపిస్తున్నారు, ఇద్దరు కూర్చున్నారు. అక్కడ నుంచి వాటర్ ఫాల్ అవుతుంది కదా, అక్కడ దాకా చాలా లోతు ఉంటుంది. సో స్విమ్ వస్తేనే అక్కడికి మ్యాక్సిమం వెళ్ళడం సేఫ్. జాకెట్ చేస్తారు, బట్ ఆ ఫ్లో అనేది వెనక నడుతుంటుంది కాబట్టి కొంచెం డేంజరే. సో నేనైతే యాక్చువల్లీ మేము పందాలు పెట్టుకొని వెళ్ళాము, చాలా బాగుంటుంది ఈత వస్తే మాత్రం, స్విమ్మింగ్ వస్తే. సో చూడండి, హ్యాపీగా ఎంజాయ్ చేయొచ్చు. వాటర్ అయితే చాలా బాగుంటాయి, అంటే లైక్ క్లీన్గా ఉంటాయి, హ్యాపీగా ఎంజాయ్ చేయొచ్చు అన్నమాట. చెప్పిన వాళ్ళ ఆయన చచ్చిపోతున్నాడు, వాడికి ఇంత పై కొట్టు. ఒక ఆవుగా ఉంది, ఆ రాయి కాడి నుంచి ఉన్నారు చూసావా, వెళ్దామని నువ్వు ఎందుకు తీసి ఎగిరి ఇంకో ఇప్పుడైతే మరి జనాలు ఫుల్ అయిపోయింది. మనం ముందొచ్చి మంచి పిక్స్ కూడా తగలేరు, సింగిల్గా పిక్స్ కూడా తగలేరు.
సో ఇక్కడితో మన దూద్సాగర్ వాటర్ ఫాల్స్ ట్రావెల్ అయితే అయిపోయింది. సో మనకు చూడొచ్చు ఇక్కడ. ఇక్కడ నుంచి మళ్ళీ మనం వెనక్కి వెళ్ళిపోతాం అనమాట. ఎక్కడైతే మార్నింగ్ మనం బయలుదేరాము అక్కడ.